హల్లెలూయా. ప్రభువునందు ప్రియమైన వారులారా, మరి ఈ లైవ్ ప్రోగ్రామ్ కార్యక్రమాన్ని ఇప్పటికే ప్రార్థన చేసి ప్రారంభించాము. ఒక పాట కూడా పాడి విన్నాము. మరి ఇంకా ఆయా స్థలాల్లో ఉన్నటువంటి వారు మరి మీ ఫోన్ ఆన్ చేసి లైవ్ ప్రోగ్రాం వీక్షించాలని మనం చేస్తూ ఉన్నాం. మీ స్నేహితులకు, మీ బంధువులకు, మీకు తెలిసినటువంటి వారికి కూడా తెలియపరచండి. లైవ్ ప్రోగ్రాం ద్వారా సందేశాన్ని విని మరి వీక్షించి ఆత్మీయ మేలులు, దైవాశీస్సులు పొందాలని నేను మీకు మనవి చేస్తూ ఉన్నాను. పరిశుద్ధ గ్రంథంలో నుండి దేవుని వాక్యమును చదువుతున్నాం. అపోస్తలుల కార్యముల గ్రంథము 14వ అధ్యాయము 7వ వాక్యం చదువుతూ ఉన్నాం. లుస్త్రాలో బలహీన పాదముల గల ఒకడుండెను. అతడు పుట్టినది మొదలుకొని కుంటివాడై ఎన్నడనో నడవలేక కూర్చుండి ఇంటివాడు. అతడు పౌలు మాటలాడుట వినెను. పౌలు అతని వైపు తేరి చూచి స్వస్థత పొందుటకు అతనికి విశ్వాసం ఉందని గ్రహించి, నీ పాదములు మోపి సరిగా నిలువమని బిగ్గరగా చెప్పినప్పుడు అతడు గంతులు వేసి నడవసాగెను. ప్రార్థన చేసుకుందాం. పరిశుద్ధులు అయిన మా తండ్రి, పరిశుద్ధమైన మీ పాదములకు వందనములు, కృతజ్ఞతలు, స్తోత్రములు చెల్లించుకుంటూ ఉన్నాను. ఈ లైవ్ ప్రోగ్రాం ద్వారా, అలాగే యూట్యూబ్ ఛానల్ ద్వారా ఎందరైతే సందేశాలు వింటూ ఉన్నారో, చూస్తూ ఉన్నారో అటు వారిని మీరు జ్ఞాపకం చేసుకోండి. వారి ఆర్థిక, ఆత్మీయ, శారీరక, మానసిక అన్ని సమస్యలను మీ కుమారుడైనటువంటి యేసుక్రీస్తు పునరుద్ధానపు శక్తిని బట్టి మీరు పరిష్కరించారు. అందుకొరకే కృతజ్ఞతలు చెల్లిస్తూ ఉన్నాను. ఈ సత్యమును మీ బిడ్డలు గ్రహించినట్లుగా వారి మనసులను మీరు తెరవండి, వారి అంతరంగమును మీరు తెరవమని ప్రార్థన చేస్తూ ఉన్నాము. ప్రపంచమంతా కరోనా భయముతో ఉన్నటువంటి దినాలలో దేవా నైనా ప్రపంచము కొరకు ప్రార్థించడానికి మీరు మాకు ఇచ్చినటువంటి క్షేమస్థితి కొరకై మీకు వందనాలయ్యా. మేము ఈరోజు క్షేమంగా ఉన్నామంటే మా కొరకు మాకంటే ముందుగా ఉన్న భక్తులు ఎవరో ప్రార్థన చేశారు. అందును బట్టి మేము క్షేమముగా ఉన్నాము. మాకంటే ముందుగా ప్రార్థించిన భక్తులను బట్టి మిమ్మల్ని, మీ భక్తులను బట్టి, యేసు భక్తులను బట్టి మిమ్మల్ని స్తుతిస్తూ ఉన్నాము. దేవా మీరు మాకు సహాయం చేయండి. మా వంతు మేము కూడా ప్రార్థించినట్లుగా మా హృదయాలను, మా పరిస్థితులను మీరు సిద్ధపరచమని ప్రార్థన చేస్తూ ఉన్నాము. మీ వాక్య సందేశం ద్వారా మాతో మాట్లాడండి. మీ ప్రజలను దీవించండి. మీ ప్రజలను మీరు ఆశీర్వదించండి. మీ ప్రజల పట్ల మీరు కలిగి ఉన్న ఉద్దేశములు నెరవేర్చమని ప్రార్థన చేస్తూ ఉన్నాను. కనికరించి యేసు పరిశుద్ధ నామం పేరిట ప్రార్థించుచూ ఉన్నాను మా పరమ తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్. దేవుని పరిశుద్ధ నామానికి మహిమ చెల్లిస్తూ ఉన్నాను. ఈ కార్యక్రమాన్ని వీక్షిస్తూ ఉన్న మీ అందరికీ యేసుక్రీస్తు ద్వారా కృపా సమాధానములు కలుగునట్లుగా ప్రకటిస్తూ ఉన్నాను. మంచిది. మరి ప్రతిరోజు ఈ కార్యక్రమాలు మీరు వీక్షిస్తూ ఆత్మీయంగా, శారీరకంగా, మానసికంగా అన్ని రీతిలుగా బలపడుతూ ఉన్నారని నేను భావించి మిమ్మల్ని బట్టి స్తుతిస్తూ మరి ప్రభువుని స్తుతిస్తూ ఉన్నాను. ఇలా మనం దేవుని వాక్యం చదువుకొని ఉన్నాం. లుస్త్రాలో బలహీన పాదముల గల ఒకడుండెను. అతడు పుట్టింది మొదలుకొని మరి కుంటివాడై ఎన్నడను నడవలేక కూర్చుండి ఇండువాడు అని చదువుకున్నాం. పౌలు గారు జీవించినటువంటి దినాలలో ఆయన ఊరు, వాడ, పల్లె, పట్టణాలు తిరిగి మరి విరివిగా సువార్తను ప్రకటించినట్లు దేవుని గ్రంథంలో రాయబడి ఉందన్నమాట. లుస్త్రాకు పౌలు గారు రావటానికి, లుస్త్రాకు రావాలని ఆయన యొక్క షెడ్యూల్లో, ఆయన టైం టేబుల్లో ఉన్నదో లేదో తెలియదు కానీ లుస్త్రా అనే పట్టణానికి రావటంలో దేవుని యొక్క ప్రణాళిక, దేవుని యొక్క ఉద్దేశము, దేవుని యొక్క సంకల్పము ఉన్నట్లుగా మనం చదువుకుంటూ మనం తెలుసుకోగలం. 14వ అధ్యాయము మొదటి 6 వచనాల్లో గనక మనం చూసినట్లయితే ప్రియమైన వారులారా,
పౌలు ఈకొనియాలో సువార్త ప్రకటించడానికి వెళ్ళాడు. ఈకొనియా అనేటటువంటి పట్టణంలో 14:1 ఈకొనియాలో జరిగినది ఏమనగా, వారు కూడి యూదుల సమాజ మందిరంలో ప్రవేశించి తేటగా బోధించినందున అనేకులు యూదులను గ్రీసు దేశస్థులను విశ్వసించిరి. అయితే అవిధేయులైన యూదులు అన్యజనులను పురికొల్పి వారి మనసులలో సహోదరుల మీద పగ పుట్టించిరి. ఈకొనియాలో పౌలు గారు సువార్త ప్రకటించడానికి వెళ్ళినప్పుడు ఆయన సువార్తను ప్రకటించాడు. పిల్లరా, యూదులు గ్రీసు దేశస్థులలో కొందరు దేవుని విశ్వసించినట్లుగా ఉందన్నమాట. అయితే అవిధేయులైనటువంటి యూదులు, లోబడనటువంటి యూదులు పిల్లరా కొంతమంది మనుషుల్ని ప్రేరేపించి పౌలు గారి మీదకు, బర్నబా మీదకు పురికొల్పినట్లుగా దేవుని వాక్యంలో ఇక్కడ రాయబడి ఉన్నది. ఆ రీతిగా వారు పౌలు మీదకు, బర్నబా మీదకు రాళ్లు రువ్వినప్పుడు 5వ వచనం, మరియు అన్యజనులను యూదులను తమ అధికారులతో కలిసి వారి మీద పడి వారిని అవమానపరిచి రాళ్లు రువ్వి చంపవలనని యుండిరి. వారా సంగతి తెలుసుకొని లుకయోనియాలోని పట్టణములకు లుస్త్రకును దెర్బేకును చుట్టుపక్కలున్న ప్రదేశములకును పారిపోయి అక్కడ సువార్త ప్రకటించుచుండిరి. లుస్త్రాకు రావడానికి ప్రధాన కారణం ఏమిటంటే, ఈకొనియాలో ఉన్నటువంటి కొందరు అవిధేయులైనటువంటి యూదులు అన్యజనులైన వారిని పురికొల్పి ఇక్కడ సువార్త ప్రకటించకూడదని, దేవుని మాటలు అందించకూడదని చెప్పి పౌలు గారి మీదకు, బర్నబా మీదకు రాళ్లు రువ్వి పౌలు గారిని, బర్నబా గారిని చంపటానికి పూనుకున్నారు. ఆ కారణం చేత వారు ఈకొనియాను విడిచిపెట్టి లుస్త్రాలో ఉన్నటువంటి, లేదంటే లుకయోనియాలోని పట్టణములకు, లుస్త్రకును దెర్బేకును చుట్టుపట్లనున్న ప్రదేశములకు పారిపోయి అక్కడ సువార్త ప్రకటించుచూ ఉండిరి. ఆ రీతిగా వారు ఈకొనియాలో నుండి లుస్త్రా అనే పట్టణానికి రావడం జరిగిందనమాట. లుస్త్రా అనే పట్టణంలో ఒక బలహీనమైన పాదములు గల ఒకడున్నాడు. అతడు పుట్టింది మొదలుకొని కుంటివాడై ఎన్నడూ నడిచిన వాడు కాడు. చాలా బలహీనమైన పాదములు కలిగిన వాడు. అతడు పుట్టింది మొదలుకొని నడవలేని వాడు, పుట్టింది మొదలుకొని నడిచిన వాడు కాడు. పిల్లరా, ఆ మనుష్యుడు నన్ను ఎవరు బాగు చేస్తారు, నాకు ఎవరు సహాయం చేస్తారు, నన్ను ఎవరు కనికరిస్తారు, నన్ను ఎవరు స్వస్థపరుస్తారు అని చెప్పి అతడు దేవుని యొక్క కనికరము కొరకు ఎదురు చూస్తూ ఉన్నాడు అన్నమాట. ఆ రీతిగా ఈకొనియా నుండి దేవుడు తన సేవకులైన వారిని లుస్త్రాకు పంపించినట్లు దేవుని గ్రంథంలో మనం చదువుకుంటూ ఉన్నాం. మరి దేవుని యొక్క ఆలోచనలు, దేవుని యొక్క ప్రణాళికలు, దేవుని యొక్క ఉద్దేశములు ఎంత అద్భుతంగా ఉంటాయన్నమాట. మనము దాదాపుగా 7వ వాక్యం చూసినట్లయితే, లుస్త్రాలో బలహీన పాదములు గల ఒకడుండెను. ఈ లుస్త్రా అనేటటువంటి పట్టణము మరి ప్రియమైన వారులారా, అంతియొకయ, ఈకొనియా, లుస్త్రా, దెర్బే ఈ పట్టణాలన్నీ కూడా రోమా సామ్రాజ్యంలోని గలతీయా ప్రాంతంలో, అనగా ప్రస్తుత టర్కీ దేశంలో ఇవి ఉన్నాయి. మళ్ళీ చెప్తున్నాను, అంతియొకయ, ఈకొనియా, లుస్త్రా, దెర్బే ఇవన్నీ రోమా సామ్రాజ్యంలోని గలతీయా ప్రాంతంలో, అనగా ఆధునిక టర్కీ దేశంలో మరి ఉన్నాయి అని చరిత్రకారులు తెలియజేస్తూ ఉన్నారు. పిల్లరా, ఆ రీతిగా పౌలు, బర్నబాలు లుస్త్రాకు వచ్చినట్లుగా దేవుని గ్రంథములో రాయబడి ఉందన్నమాట. బలహీన పాదములు గల ఒకడుంటెను. అతడు పుట్టింది మొదలుకొని కుంటివాడై ఎన్నడూ నడవలేక కూర్చుండియుండువాడు. అతడు పౌలు మాట్లాడుట వినెను. అతడు కుంటివాడు, అతడు ఒక వికలాంగుడు, బలహీనమైన పాదములు కలిగిన వాడు, నడవటం చేతగాని వాడు, నడవటం రానివాడు. నడవాలని ఆశ ఉంది, నడవాలని కోరిక ఉన్నది. అతడు మరి నడవటానికి అవకాశము లేనివాడు. అయితే అటువంటి వ్యక్తి పౌలు గారు లుస్త్రాలోని సమాజ మందిరములో దేవుని వాక్యమును బోధించుచూ ఉన్నప్పుడు అతడు పౌలు మాట్లాడుట
వినెను. 9వ వచనం, అతడు పౌలు మాటలాడుట వినెను. దేవుని సేవకుడైనటువంటి పౌలు గారు దేవుని వాక్య ఉపదేశము చేయించు ఉండగా ఈ బలహీనమైన పాదములు కలిగిన వాడు వినినట్లుగా, ఆలకించినట్లుగా దేవుని వాక్యంలో రాయబడి ఉన్నదన్నమాట. ఇంకా అక్కడ అనేకులు ఉండి ఉండొచ్చు, వారందరూ ఆలకించారని రాయబడలేదు, కానీ ఇతడు మాత్రమే విన్నాడని, ఇతడు మాత్రమే ఆలకించాడని ఎందుకు రాయబడి ఉన్నది? వాక్యము వినుటలో మనము జాగ్రత్త కలిగిన వారమై ఉండాలి. వాక్యము వినేటటువంటి విషయాల్లో మనము మెలకువ కలిగిన వారమై ఉండాలి. మనం ఏమైతే వింటూ ఉన్నామో దాని చేత ప్రభావితం చేయబడతాం. మనము వేటినైతే ఆలకిస్తూ ఉన్నామో వాటి చేత మనం అట్రాక్ట్ చేయబడతాం. కాబట్టి వాక్యము వినటం అనేది దేవుని యొక్క కృప, దేవుని యొక్క దయ అని బైబిల్ సెలవిస్తా ఉంది. వాక్యము వినేవారు ఎలా వినాలి ప్రియమైన వారులారా? లూకాసు వార్త 8వ అధ్యాయము 15వ వాక్యం చదువుతూ ఉన్నారు. మంచి నేల నుండి విత్తనమును పోలిన వారెవరనగా యోగ్యమైన మంచి మనసుతో వాక్యమును విని దానిని అవలంబించి ఓపికతో ఫలించువారు. యోగ్యమైన మంచి మనసుతో వాక్యమును విని, వాక్యం వినేవారు యోగ్యమైన మంచి మనసుతో, యోగ్యమైన మంచి హృదయముతో, యోగ్యమైన మంచి ఆలోచనతో వాక్యమును విని దానిని అవలంబించి ఓపికతో ఫలించేవారుగా ఉండాలి అని యేసు ప్రభుల వారు విత్తువాని ఉపమానములో తెలియజేశారు. కాబట్టి ప్రియమైన దేవుని ప్రజలారా, ఈ బలహీనమైన పాదములు కలిగినటువంటి మనిషి కూడా వాక్యమును వింటూ ఉన్నాడు. ఎలా వింటూ ఉన్నాడు? ఇతడు యోగ్యమైన మంచి మనసుతో వాక్యమును వింటూ ఉన్నాడు. ఈ దినాల్లో వాక్యమును వినేవారు ఎలా వింటూ ఉన్నారు? యోగ్యమైన మంచి మనసుతో వాక్యమును వింటూ ఉన్నారా? ప్రియులారా, శ్రోతలారా, వీక్షకులారా, ఈ కార్యక్రమాన్ని వీక్షించే మీరు మంచి మనసుతో వాక్యమును వింటూ ఉన్నారా? మీ సంఘ కాపరి బోధించేటటువంటి విషయాలు యోగ్యమైన మంచి హృదయంతో మీరు ఆలకిస్తూ ఉన్నారా? ఎప్పుడైతే మనము యోగ్యమైన మంచి మనసుతో వాక్యమును వింటామో, రోమాపత్రిక 10వ అధ్యాయం 17వ వాక్యం ప్రకారం మరి వినుట వలన విశ్వాసము కలుగును, కాగా వినుట క్రీస్తును గూర్చిన మాట వలన కలుగును. ఎప్పుడైతే మనం యోగ్యమైన మంచి మనసుతో వాక్యమును వింటామో, వాక్యము వినుట ద్వారా మనలోనికి విశ్వాసం వస్తుంది. వాక్యము వినుట ద్వారా యేసు క్రీస్తు పట్ల మనము విశ్వాసములోనికి వస్తాము. వాక్యము వినుట ద్వారా మనము యేసు క్రీస్తునందరి విశ్వాసములో ఎదుగుతాము. ఇతడు వాక్యమును విన్నాడు, వాక్యమును వింటూ ఉన్నాడు. తక్షణమే పౌలు గారు అంటూ ఉన్నాడు, పౌలు అతని వైపు తేరి చూచి, పౌలు అతని వైపు తేరి చూచి స్వస్థత పొందుటకు అతనికి విశ్వాసం ఉండెనని గ్రహించి నీ పాదముల మోపి సరిగా నిలువమని బిగ్గరగా చెప్పినప్పుడు అతడు గంతులు వేసి నడవసాగెను. స్తోత్రం చెప్దాం. హల్లెలూయా. చూడండి, అతను ఎప్పుడైతే యోగ్యమైన మంచి మనసుతో వాక్యములు విన్నాడో అతనిలోనికి విశ్వాసం వచ్చింది. అతనిలో విశ్వాసము ప్రవహిస్తూ ఉంది. అతని యొక్క అంతరంగములో, అతని యొక్క హృదయములో, అతని యొక్క నరనరాల్లో, అతని యొక్క శరీరములో విశ్వాసము ప్రవహిస్తూ ఉన్నది. అతని యొక్క రక్తములో యేసుక్రీస్తునందరి విశ్వాసము ప్రవహిస్తూ ఉన్నది ప్రియులారా. కాబట్టి మనము వాక్యము వినుట ద్వారా విశ్వాసములో మనం ఎదుగుతాం. వినుట వలన విశ్వాసము కలుగును. అది కూడా క్రీస్తును కూర్చిన మాట వినుట ద్వారా మనము విశ్వాసములో బలపరచబడతాం. అయితే అతనికి విశ్వాసం వచ్చింది. పౌలు గారు అంటూ ఉన్నాడు, స్వస్థత పొందుటకు అతనిలో విశ్వాసం ఉండెనని గ్రహించి అంటూ ఉన్నాడు. ప్రియమైన వారులారా, అతనికి స్వస్థత అవసరము. స్వస్థత పొందటానికి అతనికి విశ్వాసం ఉన్నది. మరి స్వస్థతను అతడు కోరుకుంటూ ఉన్నాడు. మరి ఎందుకని అతనికి స్వస్థత లేదు? ఎందుకని అతడు స్వస్థపరచబడలేకపోయాడు? ఎందుకంటే
నీలో విశ్వాసము ఉన్నది దేవుని ఆశీర్వాదాల కొరకు అని చెప్పేటటువంటి దైవజనుడు అక్కడ లేడు. దేవుని సేవకుడు అయినటువంటి పౌలు గారు అక్కడికి వెళ్లే వరకు అతడు స్వస్థపరచబడలేకపోయాడు. కాబట్టి పిల్లరా, దేవుని సేవకుడు అనగా నీలో ఉన్నటువంటి విశ్వాసమును గుర్తెరిగి, నీలో ఉన్నటువంటి తలాంతులను గుర్తించి, నీలో ఉన్నటువంటి దేవుని కొరకైన ఆసక్తిని గుర్తెరిగి నిన్ను ప్రోత్సహించేవాడు దైవజనుడు. స్తోత్రం చెప్పండి. దైవజనుడు అంటే నిన్ను అణిచిపెట్టేవాడు కాదు, నీ అభివృద్ధిని కోరుకోకుండా ఉండేవాడు కాదు. దేవుని సేవకుడు అనగా నీలో ఉన్నటువంటి టాలెంట్ ను గుర్తెరిగి దేవుని కొరకు నిన్ను ప్రోత్సహించేవాడు దేవుని వాక్యం తెలియజేస్తా ఉంది. పౌలు గారు అక్కడికి వచ్చే వరకు అతనికి స్వస్థత లేదు. ఇంకొక విషయాన్ని జ్ఞాపకం చేస్తాను మీకు. మత్తయి సువార్త 4వ అధ్యాయము 18వ వచనమును కనుక మనం చూసినట్లయితే ప్రియమైన వారలారా, మత్తయి సువార్త 4వ అధ్యాయము 18వ వాక్యం. యేసు గలిలయ సముద్ర తీరమున నడుచుచుండగా పేతురు సీమోను అతని సహోదరుడు అంద్రెయ అనే ఇద్దరు సహోదరులు సముద్రములో వలవేయట చూచిన వారు జాలరులు. యేసు ప్రభువు అంటూ ఉన్నాడు, నా వెంబడి రండి, నేను మిమ్ములను మనుషులను పట్టు జాలరులుగా చేతునని వారితో చెప్పెను. వెంటనే వారు తమ వలలు విడిచిపెట్టి ఆయనను వెంబడించిరి. చూడండి పిల్లరా, పేతురులోను అతని సహోదరుడైన అంద్రెయలోను అందరూ చేపలు పట్టే స్వభావం మాత్రమే చూడగలిగారు. కానీ యేసు ప్రభువు వారు వారిలో చూసింది ఏమిటంటే, వీరు మనుషులను కూడా పట్టగలరు. వీరు చేపలు మాత్రమే కాదు కానీ వీరు మనుషులను కూడా పట్టగలరు. వీరు చేపలు మాత్రమే కాదు కానీ వీరు ఆత్మలను కూడా సంపాదించగలరు. వీరు చేపల పడటం మాత్రమే కాదు కానీ నాతో పాటు స్వార్థ పనులో వీరు ప్రయాసపడగలరు. వీరు చేపలు పట్టడం మాత్రమే కాదు కానీ నా కొరకు మరి ఆత్మలను సంపాదించగలరు. వారిలో ఉన్నటువంటి ఆత్మల కొరకైన దాహమును చూచాడు యేసు ప్రభు. అందుకే చెప్పాడు యేసయ్య, ఇదిగో సీమోను పేతురు, అంద్రెయ, మీరు మీ వలను విడిచిపెట్టి నా వెంబడి రండి, నేను మిమ్మల్ని మనుషులు పట్టే వారినిగా చేస్తానన్నాడు. ఆ రీతిగా వారు యేసుని వెంబడించారు. పిల్లరా, లోకంలో దేవుని మహిమ కొరకు అద్భుతమైన, ఆశ్చర్యకరమైన, అమోఘమైన ఆత్మల సంపాదన కార్యాన్ని వారు చేపట్టగలిగారు. నా ప్రియమైన దేవుని ప్రజలారా, వీక్షకులారా, దేవుని సేవకుడు అంటే నిన్ను ప్రోత్సహించువాడు. దేవుని సేవకుడు అంటే నీలో ఉన్నటువంటి తలాంతులను గుర్తెరిగి నిన్ను బలపరచువాడు. కాబట్టి మీ కాపరికి అప్పగించుకోండి. దైవజనుడా, నన్ను బలపరచండి, నాకు మరి అవకాశం ఇవ్వండి, నాకు మరి నేను ఏం చేయాలో నాకు చెప్పండి అని చెప్పి మనం అడిగి తెలుసుకొని దేవుని పనిలో తోడ్పడటం మరి ఎంతో మంచిది, మనకి క్షేమదాయకం, ఆశీర్వాదకరం అన్నమాట. ఈ బలహీనమైన పాదములు కలిగిన వాడికి స్వస్థత అవసరమై ఉన్నది. అతడు స్వస్థతను కోరుకుంటూ ఉన్నాడు. స్వస్థత పొందడానికి అతనికి విశ్వాసం ఉన్నది, కానీ అతడు స్వస్థత పొందలేకపోయాడు. కారణం ఏమిటంటే, నీలో విశ్వాసం ఉన్నది అని చెప్పగలిగే వారు అక్కడ లేరు. నీలో విశ్వాసం ఉన్నది, నీవు కుంటివాడిగా ఉండవలసినటువంటి అవసరత లేదు, నీవు కూడా నడవగలవు అని ప్రోత్సహించగలిగేటటువంటి దేవుని సేవకుడు అక్కడికి వచ్చే వరకు అతడు నడవలేకపోయాడు. ఇంకా అనేకమైనటువంటి విషయాలు ఇక్కడ రాయబడి ఉన్నాయి. షూనేము పట్టణంలో కూడా ఒక మహిళ ఉన్నది. ఆమె ఒక అవసరతలో ఉంది పిల్లరా, ఆమె ఒక లోటును కలిగి ఉంది. ఎలీషా ఆ పట్టణములకు వెళ్లే వరకు ఆమె యొక్క లోటు పూడ్చబడలేదు. దైవజనుడైనటువంటి ఎలీషా ఆ పట్టణములకు ఎప్పుడైతే వెళ్ళాడో, 4వ అధ్యాయము 8వ వచనం, 2వ రాజుల గ్రంథము 4:8, ఒక దినము ఎలీషా షూనేము పట్టణములకు పోగా అక్కడ ఒక మహిళ ఆయనను చేర్చుకుంది. ఆమెకు పొలం ఉంది, వ్యవసాయం ఉంది, పనివాళ్ళు ఉన్నారు, మరి అనేక మంది పాలేరులు ఆమె ఇంట్లో ఉన్నారు. కానీ ఆమెకు సంతానం లేదు, గర్భఫలం లేదు. దేవుని సేవకుడైనటువంటి ఎలీషా ఆమె ఇంటికి వెళ్ళి, అమ్మా దేవుడు నీకు సహాయం చేస్తాడు అని ఎప్పుడైతే చెప్పాడో, ఆ మాట ప్రకారము దేవుడు ఆమెకు సహాయం చేశాడు. దేవుడు ఆమెను కనికరించాడు. నా ప్రియమైన దేవుని ప్రజలారా, శ్రోతలారా, వీక్షకులారా, దేవుని సేవకుడు అంటే
నీలో ఉన్న లోటులు పొరపాట్లు గుర్తెరిగి వాటిని సరిచేసేవాడు, అలాగే నీలో ఉన్నటువంటి తలాంతులను గుర్తెరిగి నిన్ను ప్రోత్సహించేవాడు. పౌలు గారు అదే పని చేశాడు. స్వస్థత పొందటానికి నీలో విశ్వాసం ఉన్నది, నీవు స్వస్థత పొందగలవు, నీవు రక్షణ పొందగలవు, నీ అలవాట్లు నీవు మార్చుకోగలవు, నీ స్వభావమును నీవు మార్చుకోగలవు. నీవు బలహీనుడిగా ఉండవలసిన పని లేదు, నీవు వ్యసనాలలోనే ఉండవలసినటువంటి పని లేదు. యేసుక్రీస్తు శిలువ రక్తము ద్వారా నీవు స్వస్థపడగలవు, యేసుక్రీస్తు శిలువ రక్తము ద్వారా నీవు రక్షణ పొందగలవు, యేసుక్రీస్తు శిలువ రక్తము ద్వారా నీకు మరి విమోచన కలుగుతుంది, యేసుక్రీస్తు శిలువ మరణ పునరుత్థానము ద్వారా నీ పాపములకు క్షమాపణ దొరుకుతూ ఉంది అని బైబిల్ సెలవిస్తా ఉంది. రండి మోకాళ్ళ మీదకి వచ్చి ప్రార్థన చేసుకుందాం. పరిశుద్ధుడైన తండ్రి, మీ పాదములకు స్తోత్రాలు, కృతజ్ఞతలు. స్వస్థత పొందుటకు నీలో విశ్వాసం ఉన్నదని పౌలు గారు చెప్పినప్పుడు ఆ బలహీనమైన పాదములు గల వాడు లేచి గంతులు వేయిస్తూ నడిచినట్లుగా నాయన, మాలో ఉన్న లోపాలను మనుషులు చూస్తారు, కానీ మాలో ఉన్న యోగ్యతలను చూడగలిగేది మీరేనయ్యా. మీ తర్వాత మాలో ఉన్న మంచిని గుర్తిరిగి ప్రోత్సహించగలిగేది మీ సేవకులు మాత్రమేను నాయన. లోకం మాలో ఉన్న పొరపాటును ఎత్తి చూపుతుంది, కానీ మీరు కానీ మీ సేవకులు కానీ మాలో ఉన్న మంచిని గుర్తిరిగి మాలో ఉన్న మంచితనమును బట్టి మమ్మల్ని ప్రోత్సహించి మీ నాయన స్వస్థత పొందటానికి, రక్షణ పొందినట్లుగా, మారు మనసు పొందినట్లుగా, పాప క్షమాపణ పొందినట్లుగా మమ్మల్ని ప్రేరేపించగలుగుతూ ఉన్నారు. అందుకొరకే కృతజ్ఞతలయ్యా. ఈ సందేశమును ఆలకించిన ప్రతి ఒక్కరిని జ్ఞాపకం చేసుకుని వారి కుటుంబాల్లో శారీరక, మానసిక, ఆధ్యాత్మిక, భౌతికమైనటువంటి ఆయన స్వస్థతలు జరిగించమని ప్రార్థన చేస్తూ ఉన్నాను. అద్భుతాలు జరిగించమని ప్రార్థన చేస్తూ ఉన్నాను. రక్షణ అనే అద్భుతము, మారు మనసు అనే అద్భుతము, పాప క్షమాపణ అనే అద్భుతము, స్వస్థత అనే అద్భుతము మీరు జరిగించండి. మహిమ పొందండి. పరిశుద్ధుడైనటువంటి యేసు నాథుని పేరిట అడుగుచూ ఉన్నాం తండ్రి. ఆమేన్, ఆమేన్. తండ్రి ప్రేమ, యేసయ్య కృప, పరిశుద్ధాత్మని ఆదరణ, అన్యోన్య సహవాసము సదాకాలం సమస్త పరిశుద్ధులకు, చేరువచ్చిన ప్రజలకు తోడుగా ఉండి నడిపించును గాక. ఆమేన్. అందరికీ వందనాలు. థ్యాంక్ యూ ఆల్ ఇన్ జీసస్ నేమ్.